అందరికీ శుభోదయం. మార్చి 7, 2025 మదనపల్లి మరి కలిగిరి మార్కెట్ సంబంధించిన సమాచారం. ముందుగా కలిగిరి మార్కెట్ వేవి మండి అధినేత అక్బర్ గారు ఇచ్చిన సమాచారం మేరకు 40 రూపాయల నుంచి ఆరంభ ధర 70 రూపాయలు ముగింపు ధర, టాప్ అండ్ టాప్ అక్కడక్కడ మాత్రమే 80 రూపాయలు. టుడే కలిగిరి మార్కెట్ టమాటా స్మాల్ బాక్సెస్ 40 రూపీస్ స్టార్టింగ్ రేట్, 70 రూపీస్ ఎండింగ్ రేట్, టాప్ అండ్ టాప్ 80 రూపీస్ ఓన్లీ సమ్ ఐటమ్స్. ఇక మదనపల్లి మార్కెట్ విషయానికి వస్తే ఇప్పటి వరకు పలు మండీల మేస్త్రులతో మరియు రైతు మిత్ర పీవీఎస్ మండి అధినేత వెంకటేష్తో ఫోన్లో మాట్లాడడం జరిగింది. వారు ఇచ్చిన సమాచారం ఒకసారి బేరీ చేస్తే క్రోడీకరిస్తే మదనపల్లి మార్కెట్లో నిన్నటిది పోలిస్తే దిగుమతి తగ్గింది. అయితే భారీగా కాదు, నేటిది పోలిస్తే ఒక 10% స్వల్పంగా మాత్రమే తగ్గింది, భారీగా తగ్గలేదు. మొత్తం మీద అయితే మాత్రం మదనపల్లి మార్కెట్లో నేటిది పోలిస్తే ఈరోజు దిగుమతి తగ్గింది.